కుటుంబ కలహం ఉసురు తీసింది. తెలుగు చదవడమే రాదు, మళ్ళీ తెలుగు పేపర్ చదువుతున్నారు. నీకెందో వచ్చేటట్టు బిల్డప్ ఇస్తున్నావే. అవును, నేను తెలుగు చదవడంలో రాయడంలో చాలా ఫాస్ట్ తెలుసా. నేను తెలుగులో ఒక కథ చెప్తాను, ఇలా చెప్తే అలా రాస్తే నీకు వడ్డాను. అదే మాట పైన ఉండండి. కానీ బుక్ ఎక్కరా. చెప్పండి. రాజు గుర్రం ఎక్కాను, గుర్రం ఎక్కి అనేను. అది రాసారబ్బా. రాయబ్బా రాయను, తెలుగులో చాలా ఫాస్ట్ అన్నావు కదా. రాయ్. గుర్రం అని చప్పుడు చేసుకుంటూ వెళ్ళాను. రాయ్. చప్పుడు చేసుకుంటూ వెళ్ళాను. అది రాసారు తెలుగులో. నామం ఎందుకు చూస్తున్నావు? రాయ్ బా రాయ్, తెలుగులో చాలా ఫాస్ట్ అన్నావు కదా. రాయ్ రాయ్. వద్దు ఏమొద్దు. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.